ตะโป สาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจาย ลำแล้วแถวเฒ่ามา ได้มานั่งเติกเต้าฟังธรรม นบน้อมนำขาบไหว้ จิตใจ๋ใฝ่ตางบุญ หื้อตาหนุนบ่ขาด บ่หื้อขาดทุน เกิดมานึ่งจาติ มาปบมาปะใส่นักปราชญ์จอมไตร แป๋งจิตใจ๋ตั้งมั่น อดใจ๋กั้นขันติ ฟังดีๆ ตี้ตุ๊เจ้าเต๊ จักได้ฮู้เหตุกำสอน ถ้าใจ๋เฟื่อนคอนหยาบยุงเต เสส่วนฟุ้งเปปัง มานั่งฟังปางเป่า เจ็บหัวเข่าแข้งขา เสียเวลาก๋านจองก๋านบ้านละ มานั่งก้นด้าน เจ็บหลังเจ็บแอว บ่ฮู้แนะแนวธรรมเตศน์ บ่เข้าใจ๋เหตุให้ดี ฟังเป๋นพิธีลวงหลอก มอกเปิ้นถามบอกว่าไปฟังธรรมตี้วัดนั้น บ่ได้จดจ๋ำกำสั่งกำสอนสักข้อ ป้อแก้วแม่คำ อุ๊ยปันอุ๊ยปอ มาแป๋งนาซอ เมื่อลูกหลานมาถามเยียะนาบ่งาม กลัวดุด่า แอ่วหาว่าละอ่อน อวดหลวกอวดหัวเลย บ่ได้ฮู้เรื่องศีลกิ๋นตาละ ลูกหลานรำคาญเบื่อหน่าย หันเข้าขายโมหะตัณหาอวิชชา ปิดบังห่อหุ้ม มัวมืดกุมสติปัญญา อายุตี้ข้าเกือบ 100 มีบ่น้อยนำหน้า ถูกตัณหามา ถูกตัณหากิเลส บ่หื้อป๊นเขตสงสาร บ่เถิงมา บ่เถิงนิพพานจั๊นฟ้าเลย นั่งอยู่ต๋าวันต๋าย อายุหลาย ปางเป่าแก่ เพราะกิ๋นข้าวเฒ่า เพราะปี๋เดือนวัน บ่ฮู้ส่ง บ่ฮู้สั่งบุญบาป จิตใจ๋จั่วหยาบปาโล มีโมโหมืดดำก่ำเศร้า ลูกหลานบ่นับยำกลมเกล้า เพราะว่าคนเจ้า คนเฒ่าบ่มีศีลธรรม บ่มีหิริละอาย บาปกรรมจ๋าปาก เป๋นธรรมใจ๋ดำเห่าหอมมา ผมหงอกหัวขาวอัน ผมหงอกหัวขาวไป จางเปิ้นย้อมใส่ละ ใจ๋หลิ่งคอนมายา มีมากนักหนา สมัยใหม่เลี้ยงคบไขว่หญิงจาย ลูกหลานหลายเต๋มบ้าน บ่ฮู้ผ่านญาณอาย ลูกอายหลานโบราณ อาจ๋ารย์นักปราชญ์กล่าวไว้ว่า มาแต่ไท้เดิมอ่อนละ ลูกหลานสอนแก้มดาว จักงา จักงาได้ เป๋นข้อ บรรยายต่อไป ดังนี้แหละนา เปิ้นว่าเฒ่าฮู้ไว มีหูบ่ได้บ่ฟัง ตี้ตี้ฟังบ่ว่าถูกตี้ สมควรกับตั๋ว ไปหลงเมามัวกำเหนือกำใต้ เก็บเอาไว้ว่าเป๋นของดี กำเสียดสีเหม็นเน่า คนกำบ่าเก่า สืบสายตุ้มผ้าลายหมาเห่า คนกำขี้เก่ามันจั้งผิดกั๋น บ่ฮู้ว่าฮู้ บ่หันว่าหัน จุเปิ้นผิดกั๋น เดือดนั้นปันนา เดือดนั้นปนปีนา เฒ่าสัปปาลี ลูกหลานจืมจาง ไปนั่งฟังพระธรรม ก็มาหูหลังหูตะหูลึงหูตัน ยะ ถือถือขันอวดเปิ้นจาวบ้านละ หื้อเปิ้นกล่าวตานเยินยอ โอยหนอ โอยหนอ ปุญดีสังเวชตี้แต๊เป๋นเฒ่าผีเปรตฮู้วาย เปิ้นอธิบายสอนบอกหูฟัง หูซ้ายปดออกหูขวา มีมากนักหนาอย่างนี้ บ่ใจ้จู้จี้แป๋งเอา กรรมคนเฮาตกแต่งตุ๊กผู้ญิงผู้ ตุ๊กแห่ง ตุ๊กแห่งผู้ญิงผู้จาย เฒ่าผีพายได้ดอก บ่มีสางบอกสอนลูกสอนหลาน ถามเรื่องศีลกิ๋นตานบ่ฮู้สักข้อ ลูกเฝ้า อยู่เฝ้าหอเฝ้าเฮือน นั่งอยู่จอกอ ย้อยหยอกล้อลูกหลาน เปิ้นจวนไปวัดไปทำบุญสุนตาน ลวดไปบ่ได้ กั๋วลูกหลานให้วิดก๋านวิดงานละ นี่แหละตั๋วมันศรัทธาเจ้าข้า แก่เฒ่าจ๋นต๋ายจ๋ำ จายว่าความนาสู่ป่าช้าสุสาน เลยหากุศลผลบุญสมปาน จ้วยกำบ่ได้ เท่านั้นไส้มีหลายประก๋าน เต้าตั๋วมารหาญแต่ป่าเซาะสอดล่ายามคืน เอาปืนเล่น เอาเล่มปืนนาไม้ ยิงสอดไล่สิงสาสัตว์นานาใหญ่น้อย ปูนดีต่ำก้อยน้อยอกมองใจ๋ ลูกหลานใค่จ๋าบอกว่ามันผิด มันผิดข้อปานา มันผิด มันผิดศีลข้อปานา เต้าปาละบาปบาย มันละบ่ได้คุณนา ซ้ำมาโกธาคิ้วโขดมาใส่โต้ษด่าลูกด่าหลานเหลน ว่าเป๋นคนอวดหลักอวดฮู้ กำส่งอยู่ตวยตัน เข้าตึงวันบ่ขาด เข้าตึงวันบ่ขาด ต๋ายอนาถดงไพร ปืนจังไรตั๋วเก่า เปื้อนฝูงเผ่าเดียวกั๋น ใจ๋มืดตั๋ว ใจ๋มืดตั๋วต๋าบอด ไปบ่ได้กึ๊ดฮอด พิจารณาหันเป๋นสัตว์ต๋ากว้างฟานเสียจ้อย กำจ่องห้อยบันดาลดับวิญญาณมวยม้าง เพราะเฮาสร้างกรรมมาแต่เดิมมา ดังพรรณนามานี้แหละนา เต้าว่าปา เต้าว่าแต่กิ๋นเต้าบินค้างคาว ทำบา เต้าบ่าเป๊าหมากเปือกนา เต้าว่าต๋าไม้ไผ่ เต้าไก่ เต้านกเขา เต้าว่าเหงาซุ่มมืด เต้าว่าฝืดเฮ็ดลม เต้าจมแต่โคตร ฟังแล้วจะไปโขด หื้อตุ๊เจ้าว่าป้อแม่แก่เฒ่าจุมหมู่ศรัทธา หื้อใจ๊ปัญญาตั๋วเก่ากึ๊ดลืมเล่า หื้อดีบ่มี บ่มีก้อยผ่อ ติเปื้อก่อหวังดี โบราณมีกล่าวไว้ เก็บก้อนใก้มาสอนจักหลอน บ่ปอใจ๋ชอบสู้ ก็ขอสุมาอภัย ก้อยฟังไปหื้อนาที จักเป๋นตี้สอนใจ๋ จักหาสา จักหายสงสัย เป่งจะ เป่งแจ้ง ฮู้ต๋ามแห่งเหตุผล ปาต๋น ปาตั๋วต๋นมืดบอด หื้อฮู้ แจ้งจอดปั๋ญญา คนมนุษย์เฮานี้นา ถูกอวิชชาบังไว้ พระตี้ไว้ตรัสไว้เป๋นบาลีว่า อันทะคุโต อะยังโลโก อนุตตา อนุเกทะ วิปัสสี โลกอันนี้นา ถูกกิเลสตัณหาปิดบัง ปัญญาเหมือนต๋ามืดบอด น้อยคนนักจักจุไปจุจอดลอดเถิงสวรรค์สุขนิรันดร์ คือนิพพานจั๊นฟ้า หื้อตั้งหน้าเข้าหาศีลธรรม ละบาปกรรม ทำหาทำใจ๋ผ่องแผ้ว เฒ่าแก่แล้วหื้อละหายต่อใจ๋ มีจิตเมตตาภาวนาไป เตียวต๋ามไต่แนวในพระพุทธเจ้า ก็จักจื้อว่าเฒ่าโพธินิพพาน เฒ่าลูกหลานวัยเฒ่าใค่เปิ้นมาหลาย เฒ่าต๋ายไปบ่เน่า เฒ่าเปื่อย เฒ่าเปิ้นเล่าอวดอ้าง เฒ่าร่วมสร้างวัด ร่วมสร้างวัดวา เฒ่าถือศีลภาวนาก๋างวันศีล ก๋างพรรษาวันศีลวันพระลา เฒ่าเลิกละสุราน้ำเหล้า ยามูสาคิงหาดายอจุล่วงล่อมายา อย่าไปเป๋นเฒ่าแห้งปา อย่าไปเป๋นเฒ่าแห้ง เฒ่ากาเฒ่าปาลา หมาเห่าจุมลูกเต้า จื้มจังปากจ๋าดังโง่นงาน คนแก่คนเฒ่าปากหวาน ลูกหลานก็มาฮัก คนเฒ่าปากเส้มปากหนัก ลูกหลานก็มารำคาญ หัวหงอกสุนสานอายเปิ้นจาวบ้าน ลูกหลานบ่ย้านยำเก๋ง อู้นักเลงกับกอกบ่อู้ปอกลอก นอกศีลนอกธรรม ลูกหลานก็เลยแนะนำมานี้ก็บ่ฮู้จู้จีเนรคุณ มันไกลสูญกำบ่าเก่า ใผบ่เอามาเล่าสืบสาน ว่าคนดิบมาสอนน้อยสอนหนาน ลูกหลานมาสอนคนเฒ่า ตุ๊เจ้ามาสอนขะโยม บ่ใจ้ ตุ๊เจ้ามาสอนป้อออกแม่ออกศรัทธา มันก็มีด้วยดังกล่าวมานี้แลนา ป้อออกแม่ออกศรัทธา หนุ่มแก่ตุ๊กผู้ ตึงป้อแม่ญาติ ญิงจาย อย่าอยู่ดาย อย่าอยู่ด้อมดายปางเป่า หื้อกึ๊ดเล่าสังขาร นังเหี่ยว ยานหดหู่เสียง อู้ผู้ก็บ่ปอดัง สติสตังก็มาลืมหลังลืมหน้า รออยู่ถ้าวันต๋ายรีบขนขวาย กิ๋นตานไปใจ๋ใจ๋ บุญจักได้ห่อหุ้มตุ้มฝา ยามมรณาต๋ายจากจักบ่ได้ตุ๊กข์ยากเวทนา เข้าสู่วัดวาฟังธรรม อาบน้ำฟังธรรม แก้วเจ้ารัตนะสามดวงประจ๋ำ เป๋นสะเปาคำนำเมือสู่เวียงแก้วสุขเลิศแล้วคือนิพพาน เตสน์เตสนาดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมสติธรรมกำสอนคนเฒ่าคนแก่ก็บังคมสมเร็จเสด็จ สาธุ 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 ปิ้นบ่าล็อกก๊อกแก๊กหน่อยเน่อลุงเน่อ จบไปแล้ว จบไปแล้ว ธรรมมรดกธรรมปื้นเมืองเนาะ ถ้ามันแต๊ดใผก็สุมาอภัยเน่อ ถ้ามันแต๊ดต้านผู้ใดผู้นึ่งผู้ใดนะ ศรัทธา ก็เป๋นธรรมเอามาเล่าสู่จู้กั๋นฟังเน่อ เฒ่าเปิ้นว่ามีหลายแบบหลายอย่าง คนเฒ่ามีหลายแบบหลายอย่าง มีหยังพ่องก็เดียวกั๋นเน่อ หนังสือนี่เอาไว้ไหนเนี่ย ตุ๊ลุงมันขี้ลืมนะ ก็เป๋นมรดกธรรมกับหื้อศรัทธาญาติโยมก็ได้ฟังกั๋นไปเนาะ ธรรมอันนี้ก็เป๋นธรรมของตุ๊อุ้ยเปิ้นส่งมาหื้อนะ เออ ก็ผู้ก็เป๋นธรรมตุ๊อุ้ย มันเป๋นธรรมบรรยาย ณ บัดนี้นะกะ ณ โอกาสบัดนี้อาตมาภาพก็จะได้แสดงพระธรรมเตสนา ณ บัดนี้นะ เป๋นธรรมเกยเอามาเตสน์ เอาสรุปธรรมมาเนก่อนเนาะ ธรรมอันนี้ก็เปิ้นว่าหลายอย่าง เปิ้นก็ว่านะ ลางว่าเฮาเฒ่าแก่แหล่หมอนมาก็ไปวัดไปวา ไปอาบน้ำฟังธรรม ฟังแล้วก็จื้อจ๋ำจดไว้ในจิตในใจ๋ เอามาสอนลูกสอนหลานนี่นะ เปิ้นว่าเนาะ สั่งลูกสอนหลานไป นำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้ามีนักมีหลาย มีนักหนาปาป๋าน เฮาก็เก็บได้เตื้อน้อยเตื้อน้อย อันใดดีเก็บดีสอยดีใจ๊ อันสั่งลูกสอนหลานก็เก็บมาหื้อเนาะ เออ อันตี้มันใจ๊บ่ได้ก็เอาขว้างเหียกะเนาะ แล้วก็เฒ่าแก่มีหลายแบบเนาะ มีหลายชนิด คนเฒ่าคนแก่เนี่ย ตี้ว่าไปเจ้านี่ก็ย้ำเสียงเตื้อนะ เปิ้นว่าเฒ่ามีหลายอย่าง แก่หนังเหนียวหัวหวาย นี่ แก่หนังเหนียวหัวหวายนี่ บ่ใจ้ว่าปวดตบเปิ้นแตงก็บ่เข้า อี้บ่ใจ้นะ เปิ้นฟันก็บ่เข้า แตงก็บ่เข้า ยิงก็บ่เข้า อี้นะ มันเหนียวเลยนะ เหนียวเนี่ย หวายเนี่ยมันเหนียวโดนะ แต่ซ้ำฉบับเปิ้นก็ว่าเฒ่าแก่เหนียวหัวหวายนี่ดีโด หวายนี่มันเหนียว เอาไปใจ๊หยังได้หมดนะ เอาทำก๋านฝีมือแป๋งหวาย แป๋งหยังตี้นั่ง เอามาขาดหยังก็แน่น ฟักผ้าเนี่ยก็แป๋งหวายเนี่ยเนาะ ฟักผ้าตี้เปิ้นเอาเหน็บแอวนะ เปิ้นเอาหวายแป๋งโดนะ แป๋งหยังเป๋นของหยังตี้เปิ้นแป๋งตังในคอกไว้นะ เปิ้นก็เอาหวายน่ะ แล้วหวายนี่ก็ดีกิ๋นด้วยนะ เนาะ หวายนี่นะ เพราะว่าคุมซอสรสไว้ เออ แก่เหนียวหัวหวาย แก่แดดได้ดอก อันนี้ทำบ่ดี แก่แดดได้ดอกก็ยามเจ๊านั่นกะเนาะ แก่แดดได้ดอก แก่หยอกลูกหลาน แก่หยอกลูกหยอกหลานนี่ ก็คือว่า ไปไหนอะ อยู่กับลูกกับหลานน่ะ เปิ้นจวนไปวัดก็บ่ได้ไป ก็เติกบ่าหลานเขาเนี่ย แม่มันไปเยียะก๋านไก๋ ก็เลยเฝ้าหลานนี่นะ เอ๊ะ แม่น้อยยังเฝ้าโทรมา ก็เดียวกั๋นเน่อแม่น้อยเน่อ แกยังอู้อยู่เหรอ แก่หานแต่ป่าเน่อ นี่ แก่หานแต่ป่า 007 ของแม่น้อยกาดนัด อ้าว แก่หานแต่ป่า ไปป่าไปแพะนี่บ่ใจ้ธรรมดานะ ศรัทธาจ๋ำเตือนนะ ไปล่าฟานล่ากวางนะ โอ้ ผีอันแพะผีป่านะ ผีป่ามีนะ ศรัทธา เออ มีอย่างใด ก็คือว่า เวลาเฮาไปล่ากั๋นน่ะ มันจะแยกย้ายกั๋นไปบ่ายอะ เฮาเตอตะคุ่มตะคุ่มหั้นน่ะ ปุโตเฮาผ่อเปิ้นมันผ่อเป๋นกวางเป๋นฟานน่ะ ศรัทธา ยิงกั๋นน่ะ โอ๊ย อี้น่ะ อี้ก็มีนะ ศรัทธาเน่อ ก็มีเหมือนกั๋นน่ะ ผีป่ามันป้องนะเนาะ แก่หานแต่ป่า แก่ว่าแต่กิ๋นนะ แก่ว่าแต่กิ๋น กิ๋นติ๊กติ๊ก อันนี้เนาะ แก่บินค้างคาว เปิ้นความจริงเปิ้นมีกำอธิบายไว้นะ แก่บ่าเป้าเปิกหนา แก่ต๋าไม้ไผ่เนี่ย แก่ไก่แก่นกเขา แก่สอบดูเงามืด นี่ ซุมมืดกะ แก่ฝืดเห็ดลม แก่จุ้มแต่โคตร แก่โผดนิพพาน นี่ อย่างเอี้ยอย่างเฮาต้านตังหลายเนี่ยเน่อ แก่โผดนิพพานนะ แก่ลูกหลานไหว้ เออ เนี่ย ป้อน้อยป้อนาเอ้ย ลูกหลานไหว้เนาะ ก็อู้กับละอ่อน ก็สอนลูกสอนหลาน ก็ไปสอนคำกกข้าว กิ๋นข้าวอิ่มแล้วค่อยว่ากั๋นเนาะ กั๋นสอนคำกกข้าวก็เดี๋ยวมันลุกหนีแล้วนะ แก่ลูกหลานไหว้ แก่ไข้เปิ้นมาหลาย แก่ผายประโยชน์ นี่ แก่โปรดสุรา แก่หามาเติม แก่เหลิมต้อยคน แก่ขวัญเหนียว โด ตึกแขวะ แก่ขวัญเหนียวเนี่ยนะ ศรัทธาเนาะ อันนี้เป๋นกำเสริมมัน เอามาเล่าศรัทธาได้ฟังหื้อหน่อย ความจริงก็เล่ามาหลายเตื้อนะ เล่ามาหื้อหลายเตื้อ อันนี้เป๋นกำเล่า กำแก่ กำหยังต่างๆ ความจริงนี่เปิ้นก็มีกำอธิบาย เป๋นหนังสือของป้อครูอำนวย กะลำพัด แต่ว่าแม่ญิงแม่ยัง ป้อจายป้อจ้านี่เปิ้นจะมีกำแก่นะ หันหมด ตุ๊ลุงก็ซ้ำเอามาว่าหลายเตื้อเนาะ เอาว่าหลายเตื้อก็กั๋วเปิ้นหน่ายเปิ้นกาย แล้วก็ลืมว่านะ เอาว่าอันใดตี้มันใหม่พ่องเก๋าพ่อง ก็สูนกั๋นไปเนาะ สูนกั๋นไป เพราะว่าซ้ำเติมมันก็ซ้ำเก๋าซ้ำใหม่พ่อง เพราะว่าละเวลามันก็หลายตวย แล้วตุ๊ลุงก็มาถี่เหลือเปิ้นหน่อยตวยอะเนาะ ก็เลยลืมเก๋าลืมใหม่พ่อง ก็เป๋นธรรมดาเนาะ เพราะว่ามันจะเตื้อก็กำมันตึกนะ กำมันตึกก็เอาธรรมมาว่าพ่องนี่นะ น้ำธรรมกำสอนเนี่ย ศรัทธาญาติโยมตังหลาย เปิ้นก็บอกหั้นเนาะ ตุ๊อุ้ยว่า บ่ต้องอู้หยังนักอะตุ๊ลุง เอาหยังนักอะตุ๊ เอาธรรมนะเตศน์ไปเต๊อะ ไอ้โด เอาธรรมเนี่ยเนาะ แต่ว่าซ้ำผูกมันก็เป๋นบ่ล็อกก็แก๊กหน่อยนะ ตุ๊ลุงก็จะเล็บดีๆ เนาะ เล็บน้ำเล็บธรรมมันเล็บไปแต๊ๆ คนเปิ้นได้ไปวัดไปวา วันนี้ก็หื้อมันปึงเฉพาะกับวันศีลเนาะ วันศีลวันธรรม วันนี้ก็เฮาก็ฟังน้ำฟังธรรมกั๋น ตังวัดตังวาเปิ้นก็เตศน์น้ำเตศน์ธรรมกั๋น ศรัทธาญาติโยมตังหลาย น้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า วัดวาอารามก่อน โอ้ย เปิ้นไปนอนกั๋นนะ ไปนอนกั๋นแล้วก็เปิ้นไปฮักษาศีลกั๋นวันสองวัน ลูกหลานเนี่ยเปิ้นหาผ้าปกไปลอ ลูกหลานแม่ญิงกา ลูกหลานป้อจายกาเนี่ย เปิ้นก็เลยซึมซับอะ มีความผูกพันตังวัดตังวา ซึมซับ โอ้ ใหญ่หน้ากาบ้านมาก็เลยเข้าวัดเข้าวาเอกอะ เออ นำเอาศรัทธาได้เข้ามาวัดมาวา ดีเหลือกว่าป้ออุ้ยแม่หลวง ป้อแม่เปิ้นได้นำเอาละอ่อนไปแอ่วห้างกาเอ้ยนะ แอ่วห้างก็ม่วนดีอะนะ มันได้กิ๋นพ่อง แต่มันเสี้ยงสตางค์นึ่งอะ ก๋านไปห้างนี่เสี้ยงสตางค์ ก๋านมาวัดนี่มันเสี้ยงสตางค์ ได้กิ๋นขนมตวย กิ๋นฟรีเนาะ กิ๋นฟรีตวย เพราะนั้นเนี่ย ศรัทธาญาติโยมตังหลายเนาะ วัดวาอารามเดี๋ยวนี้ก็ โอ้ มาผ่อแต่ละตี้แต่ละวัดก็ คนก็เข้าวัดเข้าวากั๋นนะ โดยเฉพาะก๋านเฮามีงานมีก๋านเนี่ยนะ วัยรุ่นมันก็เข้าวัดเข้าวากั๋นเนาะ เข้าวัดเข้าวากั๋นทำเตอนะ โดยเฉพาะก่อนตี้เฮามีตักบาตร 108 นั่นนะ ตุ๊ลุงมาสังเกตเนาะ ละอ่อนวัยรุ่นเขาหุมใส่เฮ้ย แลกเอาสตางค์เหรียญนะ เขามากั๋นเป๋นหมู่เป๋นหมู่ เขาก็หุมฟัง หุมมัน ใส่บาตรนะ มันตะโมนเขาจะใส่ดังกิ้งก้องกิ้งก้องเลยนะ เออ ก็เข้าท่าเหมือนกั๋นนะ ก็อย่างวันนี้เนาะ ศรัทธาญาติโยมบ่า อันภาคตอนบ่าย เจ้าก็ขอขอบคุณตังป้อหลวงเป้ง ส่งผู้จ้วยมาเอาสี่ประตู๋มาฮับตุ๊ลุง เปิ้นจะมีงานเนาะ ตอนบ่ายเนี่ย ตี้วัดวังผางเนี่ย วังผางก็บ่ไก๋นะ ศรัทธา หลายปี๋นี่บ่ดาย เปิ้นตานทักษิณา ตานอุทิศไปหาครูบาอาจ๋ารย์เนาะ เรียกว่าตานใส่ตานแตนเนี่ยอะ เพราะว่าวันนี้มันเป๋นวันศีลสุดท้ายของเดือน เดือน 12 ดับวันเนี่ยเนาะ เปิ้นก็ตาน ก็เลย ความจริงก็โทรไปหาป้อหลวงทองแล้วนะ จะไปเองเน่อนะ เฮาจะไปเน่อ ก็ตี้นี่มันจะว่างไปอะนะ ก็เลยตุ๊ลุงนี่ฮับผิดชอบนำ แหมดีตุ๊ลุงได้ฮับผิดชอบหน้าตี้ บ่ว่าเจ๊าบ่ว่าแลงนะ อันว่าอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นมอบหมายไว้แล้วเนี่ย ก็ตุ๊ลุงก็ตึงไปไหนอะ กันว่าแต๊ว่าก็บ่ลำจะไปไหน อันนี้ก็สนองศรัทธาเปิ้นเนาะ คือได้ฮับฉันทานิมนต์เปิ้นมาแล้วนะ ก็จะได้บอกป้อหลวง ป้อหลวงทองว่า ป้อหลวง บึดนี้จะไปเองเน่อ เฮาจะไป 5 โมงปู้น 5 โมงก็จะโลดไปวัดแสนเมืองปู้นนี่เนาะ เอาปัจจัยไปส่งหื้ออาจ๋ารย์ ท่านอาจ๋ารย์เอาหลักเองอะ จะตั้งเปิ้นมาอยู่ตี้เฮา มึนมันบ่โมน กั๋วมันหาย แม่จงดีเปิ้นทำบุญแล้วก็ฝากตุ๊ลุงมาเองอะ อย่างแม่อันนั้นสบายก่ะ แม่ฟอง แม่ฟองปงดอนอะ ฝากทำบุญวัดหนองเหียง วัดนั้นวัดนี้ อันนี้มันสายในอำเภอเดียวกั๋นเนี่ย ได้ไปปักอยู่หรอก วันตี้ 25 นี่ก็จะไปหั้นน่ะ ปักกะหั้นหมดอะ 25 นี่ธรรมสัญจรเนาะ จะไปปักกะหั้นหมดอะ แล้วก็ตังตี้อันมันหนาวันนั้น ว่านั้นนะ ก็ตี้ อันนี้ก็ อันฝากมาตังท่านพระครูอภิวัฒนวิกรมแถมนะ ตุ๊ลุงก็ตึงตะปะกั๋นอยู่ โอ้ ว่าเจ้าเนี่ย ตุ๊ลุงก็ตกข่าวได้แต่กะ ปิ้นว่าเปิ้นยกเลิกวันตี้ 19 อะ โอ้โธ่ เพราะอันก็ไปสองตุ๋นกับตึงตั๋วอันหลวงพ่อมานิตเนี่ยกะ ไปกิ๋นข้าวตอน ห่อข้าวตอนไปเนาะ โอ้ ยังเป่งเรื่องตุ๊ยอง ก่อนนะกะเนาะ โอ้ เป๋นว่าเปิ้นยกเลิกว่าศรัทธา 19 นี่ยกเลิกเนาะ ตี้เฮาจะไปขนหินขนทรายนั่นนะ ตี้รอยต่อ เขตรอยต่อนะ ตี้ดอยนางแก้ว มันใจ๋เตื้อเนาะ เปิ้นยกเลิกไป เลินไปเป๋นวันตี้ 26 อะเนาะ นาบุญนะกะ ว่าอันไปก็เป่งลึ่งกั๋นนะ กิ๋นข้าวตอนนี่หานี่ เป๋นว่าเปิ้นยกเลิกเนาะ ตุ๊ลุงมานิด ว่าเปิ้น ใผก็บอกเฮานี่แหละ เดี๋ยวแม่หลวงสายฝนโทรมาบอก ก็คือยังบ่ใค่เจอบ่เนี่ย ตุ๊ลุงมานิดก็ไปอะ ไปก็ไป ตุ๊ลุงมานิดก็จะไปติ๊กๆ อะ เอ้ยเนาะ อ๋อ ฮู้แล้วเนี่ย กำนี้นะ ยกเลิกกั๋นเนาะ เปิ้นจะมีวันตี้ 26 ปู๊นเนาะ 26 ก็ฮอมแฮงไว้ ฮอมแฮงไว้ แต่ตุ๊ลุงเจอแต่ว่ามันตึงมีฝนอะ เจอแล้วนะ มันตึงตก วันตี้ 19 นี่นะ โอ้ เสียดายแต๊ๆ เปิ้นยกเลิกแล้วนะ แต่ก็ตก พอลอดใส่หัวเข่ากั๋นแล้วนะ หลวงพ่อมานิด ก็มันตกนะ ใส่หัวเข่ากู้ร้อยปก เอากู้ร้อยปกอะ ศรัทธา เอาละเนาะ ตุ๊ลุงจะป่อย จะอันนี้ก่อนเนาะ ใก้เวลา 10 นาทีนี่ ก็จะได้เปิดสาย ก่อนตี้เฮาจะลาคืนป้อดมนะ คืนป้อดม พุทธวงศ์ บ้านทุ่งเรดิโอ กำเดียวก็มาปะกั๋น ชั่วโมงตี้สองแถมนะ ชั่วโมงตี้สองก็มาปะกั๋น เจริญปอน เจ้า อันวันตี้ 19 เนี่ย เปิ้นจะไปยื้อไปวางศิลาฤกษ์ หรือว่าไปยื้อไปกิ๋นก้อนหิน เปิ้นไปทุมเติกแม่ ไปทุม อ๋อ เปิ้นไปทุมเติกนะ เปิ้นไปทุมเติกอันเนี้ยกะ ทุมเติกตี้เปิ้นจะ อันเนี้ย ตี้เปิ้นจะแป๋งเจดีย์น่ะกะ เปิ้น อ๋อ ทุมเติกเนาะ เปิ้นก่อไว้แล้ว เดี๋ยวกันวางศิลาฤกษ์นี่ได้ทุมเติกนี่เนาะ องศา องศาแล้ว องศาแล้วนี่เนาะ องศาแล้ว เจ้า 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 สาธุ อ้าว สายต่อไป 089 955 6506 อ้าว ใผจะโทรเข้ามาก็โทรมา ต๋อนนี้นะ ตุ๊ลุงเปิดสายก่อนตี้จะปิดไปชั่วโมงตี้สองเนาะ ชั่วโมงตี้สองนี่ก็จะมีเรื่องเล่าเรื่องกำพ่อง เบ็ดเตล็ดเล็กๆ น้อยๆ แล้วก็จะเปิดสายไปเลยๆ อะนะ ตุ๊ลุงสะเตยกับมดกับโอก็จ้วยกั๋นจัดเนาะ ศรัทธาเนาะ จ้วยกั๋นจัดรายก๋าน เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่จ๋านะ เจ้า ฟัง ปลูกขอนตกแล้วเนอะวันนี้นะ ฮะ ปลูกขอนตกขนาดแล้ว ปลูกขอน เข้ามาถึงหั้นแล้ว โอ้ ฝนตกอ่ะ ปู๊นน่ะ ฝนตกแล้ว เพราะว่ามันเป๋นพายุกั๋นเนอะ มันมานี่ มันก็วันนี้มันได้ดู เถิงวันตี้ 19 หายแซบแหละ โอ้ เปิ้นจะแผ่ววันตี้ 20 20 ปลาย เถิง 20 ปลายเหมือนกั๋น แม่จัน ถ้าไปอ่ะ ฝนตกหนักแน่ก็จบข่าวกั๋น ปลอดภัยไปก่อนนะเนาะ ดีแล้ว ตุ๊ลุงก็เดาไปอันได้ 26 ก็ไปกั๋นแถมใหม่ ประมาณฝนผ่านไป 26 ตั้งหลักดีๆ เนาะ นั่นกะ 26 นี่ตั้งหลักดี ๆ ฝนไปแล้วก็สบายกั๋นตี้ต่าง ก็มาอู้กั๋นว่าจะไป จะไป ไม่ว่าเปิ้นยกเลิก ไปแล้ว ไปสองต๋นแล้วนะ ไปเข้าไปกิ๋นปู๊น แล้วครูส่งไลน์ตุ๊ลุงบ่อ่านนี่ มีไลน์ มีไลน์ เปิ้นส่งมา เปิ้นส่งมา แล้วมา มันได้ยินเปิ้นเถียงครับ มันได้ยินเปิ้นกล่าว เลยตกข่าวไป มันพระครูสุเมธนั่นกะ มื้อแลงเนี่ยกะ มันอู้ มันเฮาก็ฟังปู๊นฟังปี้เตื้อ เฮาก็เตียวหั้นเตียวนี่นะ มันเตื้อพลาดไปเนาะ เหตุการณ์เนี่ย อ่ะกะ มันก็จะอยู่ในนี่ตลอดเหมือนกั๋นน่ะ พอดีแล้ว แม่หลวงสายฝนเปิ้นก็แจ้งหื้อฟังแล้วนี่ คือว่าอยากจะไปก็นี่ เหลือกำมื้อนี้ ไปแน่ 26 ก็ไป 26 ตั้งหลักใหม่เนาะ เจ้า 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 ชัดเจนนี่เนอะตุ๊ลุง โอ้ ขอบคุณแม่จันเนอะ เจ้า แม่จันเรือนใสนะ เจริญปอน ไหว้สาเจ้า อ้าว แม่ย้อยสันทรายเนาะ เจ้า ก่ำลังลุกวัดมานี่เจ้า แต่กั๋นเนาะวันนี้ ท่านพระครูว่ายกเลิกแต่เจ๊าอ่ะ ตี 5 นั่น นั่นกะ ตุ๊ลุงบ่ได้มาฮู้เด้อเหรอ ก็ตุ๊ลุงก็มันว่ามันก็เตียวไปเตียวมาเนี่ยเนาะ แล้วก็มันฟังถี่อ่ะ พายุมันจะเข้าวันตี้ 19 เหรอเนี่ยกะ แต่ 19 นี่กะ เปิ้นยกเลิกไปเรื่อยไป ตี้ 26 เนี่ย นั่นกะ จ้กั๋น นาบุญแหละ อัน เจ้า นั่นกั๋นเนาะ เจ้า หลวงพ่อมานิตว่า หลวงพ่อมานิตว่า โอ้ มันมีก้า เขาว่าไปเลย แต่ว่าผมบ่ฮู้เด้อเจ้าเนี่ยค่ะ เปิ้นเต้แดงแต่เจ้าก็ตุ๊ลุงจะบ่ฮู้ใก้โล แม่นน่ะ ตุ๊ลุงบ่ฮู้ได้โด ไปว่างเปล่าอยู่โล ไปก็เป่งลึ่ง พายุเข้าเลื่อนนี่โล มันว่านะ พายุเข้าตี้ 19 เนี่ยจ้า โอ้ ขึ้นแล้วก็ฟ้าฮ้อง ปุ้นไปดอยมันกะลึ่งกะลึ่งนะ เอาแต่เฮ้ย เอาแต่เฮ้ยเนาะ โต้ มืด มืด มืดมาเหมือนกั๋นแหละ มัน เจ้า ส่งข่าวมันหลายประเด็นตี้ว่ามันน่าเจื้อถือได้นะ ก็ระมัดระวังไว้ก่อนนะเนาะ เจ้า อ้าว บางส่วน ฮะ ลุงมันได้ทำกำเมืองกำม่วนดีเนาะ ของมันตุ๊ป้ออะ หลวงพ่อมา อันหลวงพ่อตุ๊อุ้ยเฮา หลวงพ่อบุญปัน เจ้า พวกก็มีอยู่ พวกก็บรรยาย พ่อเจ้า เฮาเป๋นญาติเดียวกั๋นเนาะ แต่กั๋นเนาะ มันมา เจ้า บ่ยาวเท่าใดเนาะ แม่เอ่ยเนาะ แม่เอ่ยสุทธิวงศ์เนาะ เจ้า แม่เอ่ยก็เป๋นปี้น้องกั๋นน่ะเนาะ อ๋อ แม่เอ่ยเนี่ย เจ้า ปี้น้องกั๋น เจ้า เครือญาติกั๋น อ้าว ขอบคุณเน้อ แม่สมผัสเน้อ ไหว้สาเจ้า มีจะหลายนะ เจ้า เปิ้นส่งมาติ๊กๆ ก็ตุ๊อุ้ยนะ ของ เป๋นกำหยังต่างๆ เจริญปอน ครับ นมัสการ เล่าขวัญกั๋นครับ เลิกวัดมา 3 โมงเกิ่งอะ โจจา โจจากั๋นนะ ว่า เปิ้นเป๋นวันตี้ 26 เน้อ เอียกอะ วันตี้ 26 ก็ ต้านพระครูชลทานพิทักษ์ อันวัดในห้องค่ายอะ ต้านพระครูนักพัฒนานั่นน่ะ ตุ๊ลุง เจ้านี่ก็ประกาศจื้อไปแล้ว น่ะ เปิ้นไป เฮาเปิ้นเลิกแล้ว วันนั้นลูกเฮาก็ถามว่า ต้านพระครูไปไหน ผมไปประชุมอยู่ ตุ๊ลุงว่ะ ภาระเปิ้น จะไป แล้ววันตี้ 26 ก็ดีได้คุ้มสอบอย่างใดหมู่เดิมได้เป๋นปีสองมาทำเป็นปีอะ สามวันแรกก็กั๋นน่ะ เสาร์ตี้ 26 ตัดวันเสาร์ 26 วันนั้น ถึง 29 พอดี 26 ไปสอบตี้ 26 แผ่ เจ้า ลง เริ่มวันเริ่มมาซ้ำประชุมก่ะ น่าจะไปประชุมกั๋นอย่างนั้น มันเปิ้นจะให้ปลีกตั๋ว เปิ้นยังเปิ้นช่วยตัดพัฒนาหน่อยนั่นน่ะ สมมุติจะไปก็ระดับผู้นำนะมนในแนวหน้านะมนเนาะ โอ้โห เฮาเนี่ยวันนั้นเฮาก็จ้วยกั๋นไปอ่ะค่ะ ตะลิโย ตะลิโยสมัครก็เลย ตะลิโยนะ อย่างตุ๊ลุงนี่ อย่างผมนี่ มันตึงมีภาระหน้าตี้หยังไป โอ้ มันโจ้ไปไหนไปหมดอะ ถ้าเฮาบ่จ๋ำเป๋นเด้อว่าเฮาต้องบัดนี้อะ ไปเลยดีกว่าเนาะ เพราะหลายอย่างตุ๊ลุงเกี่ยวไปกั๋นนะ นึ่ง ศรัทธาเปิ้นได้ไปหันไปฮู้ ได้ไปทำบุญตวยเฮา เปิ้นจะดีอะตุ๊ลุง สองเนี่ย ผมก็ต้องเสริมสร้างบารมีตั๋วเก่า เข้าหาผู้หลักผู้ใหญ่ตี้พระสงฆ์องค์เจ้าตี้เป๋นบัณฑิตเนาะ เพราะว่าพระอาจารย์พระครูอภิวัฒนวิกรมไปแล้วนี่ ตึงไปกั๋นหมดอ่ะ ครูบาอาจารย์นี่เปิ้นก็เป๋นมีภาระหน้าตี้ เปิ้นก็อยู่ตังนี้ไปน่ะ หนูตี้บ่สะดวกก็ไปอ่ะกะ มันจะมีวันเดียว ดูสอบถาม แต่มันยัง อย่างนั้นอาจารย์สมเพชรน่ะ ไปนะ ไปอยู่ ไปไหนก็ลำบาก อาจารย์สมเพชรนะ อ๋อ เปิ้นเป๋นผู้นำ เปิ้นหยุดส่วนบุคคลนะ สำเร็จนะ อาจารย์พระครูประกาศ เปิ้นก็ไป อ้าว ยินดีเน้อ หลวงพ่อมานิต วันตี้ 26 เน้อ สาธุ การแถม เจ้าแม่คนสายคนหินเน้อ ตาลิโยไปเต๊อะเน้อ อาสาทาไปหลายๆ งวดนี้นะ แม่นอะ มันตึงมีภาระเหมือนกั๋นหมด แต่ว่าอู้เถิงว่าภาระนี่นะเนาะ ไหว้สาครับ แต่ว่าต้านพระครูเปิ้นก็มีลูกศิษย์ลูกหาเปิ้นนัก ตางตุ๊ปี้ต้อมเขาก็ เปิ้นก็จบปริญญามาหมดเนาะ ลูกศิษย์ลูกหาเปิ้น เตียนไปวันนึ่งอ่ะกะ แล้วเปิ้นหาแต่ไปปู้น น้องเบล ไหว้สาครับ ตุ๊ลุงยองครับผม ครับ อันนี้อัน แต่เจ๊านี่เจอแม่มอนเปิ้น เปิ้นเอาตังค์ใส่ปอกหื้อ เปิ้นว่าเปิ้นแฟนรายการตุ๊ลุงตวยเน้อ เปิ้นบ่ได้โทรบ่ได้ครับ ดีแล้ว บอกเปิ้น เปิ้นบอกว่าอันเห็นน้องเบลโทรไปรายการพระครูอภิวัฒนวิกรม แล้วก็รายการตุ๊ลุงยองเนี่ย เปิ้นก็ฟังอยู่ เปิ้นก็เป๋นก๋ำลังใจ๋หื้อผมเนี่ยนะ ขอบคุณหลายๆ เนาะ ขอบคุณผ่านรายการตุ๊ลุงด้วยเนาะ สาธุ ยินดี ขอบคุณนะครับ ลุงไหว้สาครับ น้องเบลนักร้อง อ้าว เข้ามาแถม จ้วยกั๋นจัด จ้วยกั๋นจัด 089 955 6506 ไปนี่มีใผสักคนนี่ ก็มันก็จะต้องไปวันตี้ 26 นะเนาะ ปลอดภัยไว้ก่อน ศรัทธาญาติโยม เดี๋ยวนี้ตัง เนี่ย แม่จันเปิ้นว่าตังปู้นนี่ปุดต้นลิ้นมาแล้วเน้อนะ เฮามาผ่อนี่ ศรัทธาญาติโยมตังหลาย ก็เวลาฝนตกเนี่ย ในบนดอยก็ สำเติมตางเมืองนองนะ สะไลก็ดินสะไล ดินหยัง ก็จะมีไปหมด แต่ตี้หั้นนี่มีเน่อ หั้นนี่มันดอยหินเลยนะ ดอยผาก็แล้วนะ เจริญปอน เจริญปอน ติดแล้ว ตังใด นมัสการเจ้า ยายพร มาแล้ว ยายพรฟังเจ้าล่ะ ใช่ ฟังแต่เจ๊าแล้วลูก โอ้ ไม่อยากโทรมา ดีก่ะ ร้องวัวแดง สันก๋ำแปงเจียงใหม่ ฟังเจ๊าละเนาะ ยายพรนี่ ชัดเจนดีเหรอ เจ้า ชัดเจน วันนี้ไปตางใดเนาะ จริงๆ ฟ้าฮ้องนะ ฟ้าฮ้องอะ ฟ้าฮ้อง พอกั๋นฟ้าฮ้องแฮงๆ ก็ดักให้เน่อ ปิดไว้เน่อ อันตรายนะ มือถือก็ปิดเด้ หาบ่ตก มาแดด นั่นกะ มันแดดบ่ได้ มันก็ วันเจ๊าอันได้ไปวัดกะ ฮะ วันเจ๊ามันได้ไปวัดกะ ไป ได้ บ่ได้ไปวัด เออ ไก๋บ่ได้ลูกนี่แต๊ ดีว่าเขาไป ดีว่าเขาไป ยังไปยากเอ๊ะ นักเขา เขาไปส่งไป ไม่ไปยากเอ๊ะ ยังไปเพื่อน้ำตก เพื่อยังน้ำปุ๋งน้ำฮ้อนยังไปได้ คือรถไป แต่ ม่วนเหรอ ขี่รถอะ ม่วนกะ รถอันนั้นน่ะ ฮะ รถราง อ๋อ รถรางก็ปวดตัว เหมาแอ่วปี๋ใหม่กะม่วนเนอะ รถรางนะ รางมันไปไหนอะ ม่วนก็ขับ ม่วนก็นั่งรถอะเนาะ แล้วก็เบรกแฮงว่าอันนี้ วันหน้า ฮะ มันมีอย่างแค่ภูเขาจะไปปุ้นน่ะ ไปตี้ไหน วัดหัวอ่อ อ๋อ ไปเจอเปิ้นน่ะ นี่พระเจ้าน่ะ เออ เออ ไปก็ดี อ๋อ ลองไปผ่อกั๋นเน่อ วัดทาร่อทาร่าน่ะ เออ ยายพรนี่ เต้าอี้ก่อนเน่อ ยายพรเน่อ เจ้า โอ้ สาธุ สาธุ ยายพรร้องวัวแดง ตุ๊กสูงเนี่ย ยิ้มแย้มแจ่มใสตลอด คนอารมณ์ดี เจริญปอน ไหว้สานมัสการ ฟังอยู่นะครับ ตางใดจ๊ะ วัดป่าไผ่ โอ้ ไหว้สาตุ๊เปียะ โถ่ ครับผม ฟัง แล้วผมฟังตื่นตี 2 ฟังตลอด เออ นั่นกะอัน เพราะนั้นก็เลยฟังเอานะ เอ๊ะ ครับ อ่ะ ตุ๊ลุงมานี่ก่ำลังลุงไปนี่เหรอ เจ้าเปิ้นโทรมานี่ก่ะ ครับ เดี๋ยวมาลงโบสถ์เนี่ยครับ เออ ครับ เออ อัน ผมนี่งานมันหนัก เออ ครับ บ้านใดก็จัดก๋าน แต่ ประจ๋ำปี๋กั๋น โอ่งมี 40 หัววัดน่ะ ตุ๊ลุงเอ๋ย โอ้ แล้วเขามีบ่หลายโตเนี่ยครับ เออ ก็มันก็สะดวกสบายเลย มันหนีมาได้เนี่ย มันเป๋นง่ายๆ นะ ครูบาเนาะ โอ้ ศรัทธาเปิ้นกว้างนี่ เออ คือวัดมันเดียวกั๋นครับ อันนี้เนี่ย วัดป่าไผ่บ่อทอง วัดนี้ วัดเนาะ ครับ อาจ๋ารย์เนี่ยได้เนาะ ปี๋ละหกเหรอ ก่อน ครับ ว่าผมผ่านอาจ๋ารย์ ผมขอพระครูเปิ้นไลน์มาว่า เลื่อนวันตี้ 20 เออ ว่าผมเนี่ยก็ตกข่าวหมดเลยอะ จะไปกับหลวงพ่อมานิตอะ เจ้าอยู่ไปหาตุ๊ลุงครับละ เออ ประกาศที่ไหน เออ จะไปกับหลวงพ่อมานิตอะ ปะโถ ไปเนาะ ไปกิ๋นข้าวตอนกั๋นสองคนนะไงนี่ ว่างเวเนาะ ว่างเว เออ ผมก็ว่าแล้ว ถ้าวันตี้ 9 นี่ไปไหน ตุ๊ลุงผมจะไปตวยเนาะ เออ แล้ววันตี้ 26 นี่ ป่ามาเลย ข้าวป่า จะมีข้าวป่าของเขา 26 วันค่ำเลย อ๋อ 26 ขึ้นมีงานนะหมอ ครับ 26 ครับ ข้าวป่าครับ อ๋อ เป๋นหยัง เป๋นหยัง ถ้าว่าออกพรรษานี่ ต๋อนนี้วางศิลาฤกษ์นี่ก็ทำตั๋ววางนะ วางศิลาฤกษ์ อ๋อ งานประจ๋ำปี๋อะ เออ แต่ ออกวิหารมาแต่กี้นะครับ โอ้ พอดีครับ พอดีครับ ครับ ฟังธรรมสองผูก โถ่ ครับ ลงโบสถ์ ถวายเพลงเจ้า 25 26 ต๋นเลย อ๋อ อดเอาต้องกินอะไร จากนี้ไปแถมเดือนเนาะ กิ๋นสลากตั้ง ครับ ป่าไม้แดงอะ เอา ผมขอไปครับ เพราะต๋น เอาต๋นเดียวครับ อ๋อ โต หลวงพ่อใหญ่ไปเนาะ ครับ หลวงพ่อใหญ่ โต แกต้องรับผิดชอบสองนะ บ่งานอย่างหลวงพ่อต้องไป เอา แม่นละ แม่นละ บ่เป๋นเจ้าคณะปกครอง ตู้ยังผมก็ยังกับตุ๊ลุงเฝ้าสวนนั่น เฝ้าเครื่องนั่นนะ เออ เออ ผมก็เฝ้าเสาอะ เตื้อ เฝ้า เออ น่ะ พุทธตี 2 อะ ตี 3 สวดกรรมฐานน่ะ อ๋อ โอ้โห เฒ่านอนวัดสิบป๋ายครับ อ้ ดู โอ้ เก้าคนครับ ดู นั่นแหละ เปิ้นมานั่งเขาก็จะไปอุตส่าห์นำไปสวดกรรมฐานมา ศรัทธา เถิง เจ้า เจ้า ครับ ประมาณนั้นครับ ครับ แล้วก็อยู่กับคนเฒ่าคนแก่ครับ อันนั้นมี 19 อันนี้มีกะนำไปมันเก้าคนอะ ครับ ตามสถานการณ์เลย เฒ่าเต้ก็บอกต้องมา ภาระการที่จะลูกกับหลานมันครับ มันก็ได้ เฒ่าก็ได้ เนี่ยครับ ครับ ฟังอยู่เลยครับ เป๋นก๋ำลังใจ๋ โอ้ ครับ ขอบคุณเน่อ ครับ อาจ๋ารย์ทรงเพชรเนาะ ปัญญาโน ครับผม รองเจ้าอาวาสวัดป่าไผ่บ่อทองเน่อ นี่เปิ้นก็เมตตาบารมีธรรมเปิ้น โทรมาเป๋นก๋ำลัง